চমুন্ডে মুন্ড মারিণী মহাবিদ্যা মহাশক্তি মহাকালী নমস্তুতে। ওং রক্তযজ্ঞ বিনাশিন্য ইত্যাদি। ওং সর্ববিঘ্ন নাশিনী মাতা সর্বরিষ্ট নাশিনী মাতা তারা কালী নমস্তুতে। ওং সর্ব অশুভ শক্তি নাশিনী মাতা ওং সর্ববিঘ্ন নাশিনী মাতা সমাকালী নমস্তুতে। কালী কালী মহাকালী কালী কি পাপ নাশিনী কালী কালী মহাকালী কালী কি পাপ নাশিনী। ওং দক্ষ যজ্ঞ বিনাশিন্য মহাভৈরৈ চগ্নি কোটি পরিবৃত্তায় ভদ্রকাল্যৈ। ওং হ্রিং সুং দুর্গায় নমঃ। ওং এতে গন্ধপুষ্পে। ওং শ্রীমদ্ দক্ষিণা কালিকায় নমঃ। ওং বিদ্মন্ত ওং হ্রিং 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 হুম হুম হ্রিং হ্রিং দক্ষিণা কালিকায় হ্রিং হ্রিং হুম ছট। ওং আয়ু দেহি যশো দেহি ভাগ্যং দেহি নমস্তুতে। ধর্ম দেহি ধর্ম দেহি অশুভ গ্রহ বিনাশকারী সর্বমঙ্গলা মাতা সর্বমঙ্গলা মাতা নমস্তুতে। এতে গন্ধপুষ্পে। ওং শ্রীমদ্ দক্ষিণা কালিকায় নমঃ। এতে গন্ধপুষ্পে। ওং শ্রীমদ্ দক্ষিণা কালিকায় নমঃ। এতে গন্ধপুষ্পে। ওং শ্রীমদ্ দক্ষিণা কালিকায় নমঃ।